당신은 언제 마지막으로 웃었나요? 어제 지하철에서 어떤 직장인을 봤어요? 정장 위에 구겨진 표정, 핸드폰 속 퇴근 시계만 바라보더라고요. 무언가 열심히 살고는 있지만 행복한 건 아닌 것 같았어요. 삶은 자신을 찾는 것이 아니라 자신을 만드는 것이다. 조지 버나드 쇼. 우린 매일 누군가의 기대에 맞춰 살지만 진짜 중요한 건 내가 원하는 나로 살아가는 것. 야근보다 눈치보다 더 중요한 건 내 안의 목소리를 듣는 거예요. 일도 중요하지만 오늘만큼은 나를 생각해보는 시간이 있기를. 오늘도 고생 많았어요. 내일은 조금 더 나다운 하루가 되기를.